আগের যে নির্বাচনের যে পরিবেশ, এখনো দেখিয়ার মেশিন মেশিন বদলাবদলি আরম্ভ অইছে। বিভিন্ন জায়গা থাকি চাইয়া চাইয়া লোক আনানি অর। আরো যে ইভিএম একটা পদ্ধতি, আপনারা কউক্কা, এই আমরা এগুর লগে অভ্যস্ত আছি নি? কেউ আছি নি অভ্যস্ত? এগুর টিপা মারলে, অনো টিপা মারলে হনো যার গি। আমরার মা বইন অকলেও জানইন না। তো তারা যদি সদিচ্ছা থাকতো, তাহলে তারা 6 মাস আগে ট্রেনিং দিতো আছিল প্রত্যেকটা ওয়ার্ডে ওয়ার্ডে, যে এগুর নিয়ম অলান, পদ্ধতি অলান। এখন আন্দাইর ঘরো আপনারা গেলা সবে ভোট দিতা, হেষে দেখা গেল আপনারা এত দিলা গেল গি বিত। তো এইসব বিষয়েও আমরা আলোচনা করলাম এবং পরিবেশ ইনশাআল্লাহ সিলেটর মাটি আল্লাহ তাআলা অলি আল্লাহর মাটি, নিশ্চয় আল্লাহ তাআলা এর ফয়সালা দিবা। বস্তুনিষ্ঠ সংবাদের খোঁজে সিলেট I news.